개발자 뭔가 좀 많이 이상해졌어. 자, 그리고 여기는 요 우선순위는 좀 높여줍니다. 요 벌레목들은 이제 빨리 캐야 되기 때문에 요것도 벌레목. 자, 우선순위 높여. 좋아. 그 의료침대도 하나 가야 되는데 이제 이걸 지우고 의료침대 하나 가면 딱인 것 같아. 자, 그 다음 연구는 아무거나 농업 쪽으로 한번 가봅시다. 자, 이제 이쪽을 이제 뚫어서 여기로 한번 나가서 저 위쪽에 있는 증기간헐천 한번 닿아볼게요. 자, 저쪽으로 한번 가봅시다. 여기도 좀 뚫어주고, 그리고 여기도 좀 뚫어 얘들아. 좀 뚫어. 됐어. 여기 지금 괜찮고, 요 밑으로도 가고 싶은데 밑으로 아직 못 갈 것 같고, 여기는 지금 이산화탄소 너무 많네. 뭐가 이렇게 많어? 이게 잠깐만, 여기 좀 이거 좀 뚫어야겠다. 여기 일단 요 기체 좀 뚫을게요. 자, 그리고 여기도 이렇게 해서 이산화탄소 빠져나가게 해줘. 됐어. 이렇게 하면 이산화탄소 빠지겠다 좀. 이런 물은 이제 못 써서 좀 아쉽다. 여기도 한번 청소해줘. 청소해주고 여기도 가고. 여기 물이 있네. 물 맞나? 자, 세면기 됐죠? 자, 림악대. 얘는 림이 아니야. 얘는 듀플이야. 자, 그리고 일단 소모성 광물. 석탄이 지금 4,000 있거든요? 거의 다 떨어져 가요. 석탄도. 여기 있는 석탄을 캐줘야 되나? 여기 있는 석탄 캘까? 근데 여기 너무 멀어서 여기로 안 가는 게 나을 것 같아. 여기로 갔다가는 괜히 막 요 물만 왔다 갔다 많이 푸게 되기 때문에 불편해질 것 같아요. 산소 생산량이 모자라? 산소가 모자란가? 안 모자란데? 1000이 넘으면은 모자란 게 아닌데. 자, 일단 이쪽으로 이제 증기간헐천 준비해요. 이제 이산화탄소도 소중해? 아, 진짜요? 진짜 이거 골치가 좀 아프네요. 여기를 일로 내려가면 상당히 동선이 가까워질 텐데. 저 아래쪽에서 반짝거리는 거 뭐예요? 이 전구벌레라 그래서 돌아다니는 전구예요. 요거 이 천장등이 돌아다니는 거랑 똑같아요. 요 전등 효과를 냅니다. 근데 전등도 좀 솔직히 이것도 기능이 있었으면 좋겠어. 요 전등 기능은 진짜 전혀 쓸데없는 기능이야. 이거 약간 쓸모를 좀 부여해줬으면 좋겠어요. 저 전등 기능을. 새로 나왔죠. 저번 업데이트. 산소 생산량은 계속 모자라다고 뜨는데 이상해요. 이게 뭔가 이상해요. 왜냐면은 안 모자라거든요. 지금 보면은 딱 봐도 안 모자란데 산소 생산량 뭔가 카운트가 잘못 잡히는 것 같아요. 벌레목도 크는 거 보면은 안 모자라. 자, 여기도 좀 잘라 이제 옆으로. 됐어. 관목화 잘하려나? 아, 진짜요? 도털 관목화? 아, 근데 관목화가 이제 빛이 있어야 돼? 아, 진짜요? 오. 아, 이제 도털 관목화를 이제 저 빛에서 키우는구나. 얘는 너무, 근데 전구벌레는 쓸데가 별로 없어. 근데 대신 돌아다니면서 장식을 주니까. 네. 그런 게 어딥니까? 그냥 없는 것보다 낫죠. 어쨌든. 익충이잖아, 익충. 자. 여기도 다 잘라버리고 싶은데? 잘라버릴까? 위에부터 캐가지고 밑으로 내려오 줍시다. 저 똥물창고에서 소독하는데 막아요. 저장소 똥물창고에서 소독하는데요.
아, 여기 근데 가끔 돌아다니면서 물병 배수기를 써요. 그래서 안 막는 거예요. 그래가지고 가끔 써요. 자, 여기도 이 식중독균을 한번 가열해서 없애볼게요. 이거 되는지 안 되는지 모르겠는데 한번 해볼게요. 자, 염소도 한번 뚫어볼까? 이쪽으로 이제 염소부터 갈까요? 먼저 그러면? 여기는 저게 없네. 여기는 손세정기 갈 게 없으니까 여기에다가 염소 좀 갈게요. 이쪽으로 염소 좀 뚫으러 갑시다. 그리고 여기도 산소 좀. 여기 산소 없죠? 여기 산소 좀 가죠. 여기도 산소 좀 가자. 이쪽 뚫으려면. 자, 한 명만 더 받았으면 좋겠다. 일단 여기 이산화탄소 이게 문제인데 이거를 어떻게 내려줄 수 없나? 제일 좋은 거는 이쪽으로 뚫어주는 건데 해치 광물 굽적굽적거리는 거 보기 좋네요. 얘가 일단 광물 다 만들긴 하니까 뭐 나쁘진 않죠. 자, 이쪽도 좀 가라 하고 전선도 좀 연결하고. 자, 그렇지. 산소 없어서 이러는데 산소 만들어야죠. 그 다음에 조각상 하나 가. 스트레스 안 받게. 여기도 30도 넘으면 죽기 시작해요. 얘 그렇다 그러더라고요. 저도 이번에 식중독균 가열해가지고 한번 날려보려고요. 아, 여기 있는 이산화탄소가 지금 일로 이렇게 빠져야 되는데 이쪽으로. 이게 여기야 뭐 근데 이산화탄소 점점 이게 양이 많아져가지고 산소를 좀 더 갈까? 녹조탈산기를 하나 더 가야 되나? 자, 일단 여기도 잘라요. 자, 오염된 산소 나온 것 같은데요. 아, 여기 밑에 고여있기 때문에 괜찮을 거야 아마. 그 다음에 여기부터 이렇게 됐어. 이제 염소 나오고 그 다음에 여기 타일 하나 가고 여기 이제 뚫어. 여기 뚫어서 요 표백석 캡시다. 자, 표백석을 이렇게 가지고 여기 캐고 여기 캐고 여기 캐고 이쪽으로 해서 여기도. 자, 여기도 표백석 캐고 여기도 캐고 여기도 캐. 이거는 잠깐만, 여기는 점액 폐균 있나? 석탄에 점액 폐균 없죠. 여기 석탄도 캡시다. 그러면은 자, 이쪽으로 올라가서 여기도 폐균 없지. 점액 폐균 올라가서 치우고 여기 캐. 여기 이렇게 해서 이 염소 빼내고 여기 있는 표백석 빼고. 표백석은 이쪽에 넣을게요. 자, 오염된 물에서 진액폐균 나올 수도 있다고? 여기 아직 안 나와. 자, 구우쿠님 어서오세요. 자, 여기는 조심해. 위쪽 폐균을, 위쪽 저거는 놔두고 밑에 쪽만 해서 캡시다. 이렇게. 자, 밑에 쪽만 해서 여기 이렇게 석탄 캐. 여기보다 더 캐면 이제 밑으로 떨어지니까 요거까지만. 좋아. 그리고 요건 필요 없고. 됐어. 이러면 철이랑 석탄만 딱 필요한 만큼만 딱 캐올 수 있죠. 와, 이거 진짜 광물 소독기가 필수구나 이거. 어허, 이거 참 쉽지가 않아요. 자, 그 다음에 소독 한번 돌려줘. 자, 소독 여기다 한번 돌려주고. 그리고 여기에는 여기 이제 압축 저장고. 뭐야 이거 어디 갔어? 소모성 광물에서 표백석. 그리고 요거 하나 없애요. 요거 하나 없애고 프린팅 팟에서 듀플, 마지막 듀플. 자, 뽑아줄게요. 마지막 듀플은 과민성 대장. 아, 그 다음 거 뽑을게요. 셋 다 별로야. 마음에 안 들어, 셋 다. 자, 그리고 이제 요거 지우고 그 다음 연구를 어디 갔냐? 위생. 요거 가지고. 자,
그리고 위생에서 의학에서 손세정제 여기로 갑니다. 좋아요. 자, 이러면 이제 화장실 왔다 갔다 하면서 애들이 손 씻고 하겠죠? 일단 녹조가 17톤. 녹조는 괜찮고 석탄이 살짝 모자란데 석탄은 뭐 중간중간 캐와야 되겠지? 해치를 좀 나중에 한번 키워볼게요. 키우면은 해치 키울 수 있다니까. 이제 여기도 가지고 이제 이쪽으로 해서 증기간헐천 여기 있는 거 가줄 겁니다. 여기 있는 것 같아요. 딱 보니까. 그쵸? 자, 여기는 화성암 모래. 여기도 좀 슬슬 가자. 갈 준비합시다. 이건 뭐야? 연고 백합? 이게 뭐야? 아, 꽃이구나. 유전적 연리. 뭐지 이게? 됐어. 여기. 여기다 산소 하나 가야겠다. 자, 이거 치우고 얘도 치우고 여기 이제 타일 깔아주면 된다. 타일 깔아주고 마지막이요? 아, 또 그러고 싶은데 다들 기다리고 있어서 일단 한번 뽑아보겠습니다. 자, 한번 최대한 노력해보죠. 이렇게라도 좀 기분 좋으면 참 좋은 일일 텐데. 자, 일단은 여기다가 산소 하나만 더 가볼게요. 산소 될지 안 될지 모르겠는데 산소가 도움이 될지는 모르겠어요. 산소 일단 한번 가보죠. 여기 녹조 탈산기 하나 여기다 가보겠습니다. 산소가 왜 이렇게 모자라다고 나오지? 계속? 원래 산소가 이렇게 안 모자라잖아요. 계속 모자라다고 나오네. 자, 이제 얘는 꺼줘요. 이 녹조 탈성기는 비활성화 해줍니다. 산소가 어느 정도는 있으니까. 여기는 산소가 왜 계속 모자라다고 뜨는 건지 모르겠네요. 면적 대비 부족하다고? 아니야, 이게 소모량이 더 많다는 건데, 근데 소모량이 더 많을 수가 없는데. 오늘 하루 2000을 소모했는데 듀플이 오늘 4000을 썼다고? 그러니까 생산량이 적다는 건데 그랬으면 진작에 여기가 망했어야죠. 근데 꽉 차 있어. 산소가 항상 보면은 심지어 멈춰요. 탈산기 몇 개는. 자, 여기도 못 내려가고 있죠 지금. 여기 하나 캐가지고 여기 일단 요거부터 한번 우선순위 높여봐. 요거 빨리 해보자. 자, 됐어. 자, 세면기 됐고, 그리고 장식 좀 가줄게요. 중간에 데코 좀 낮은데. 하나 둘 셋 넷. 하나 둘 셋 넷. 하나 둘 셋 넷. 됐어. 그 여기도 데코 좀 가주자. 빈 캔버스. 여긴 못 가나? 여기 하나, 여기 하나, 여기 하나. 자, 이렇게 데코도 좀 가주고. 이러면은 이제 데코도 꽤 높을 거고. 데코 괜찮죠? 지금? 데코량. 그리고 이거 우선순위 좀 높여봐. 요거 한번 켜보자. 여기 좀 없애줬으면 좋겠다. 여기는 이산화탄소 다 가라앉았으면 좋겠다. 여기를 통일성 타일로 가봐. 여기도. 자, 됐어. 이렇게 가보자. 좋아요. 자, 여기 지금 이거 잡아줘야 되는데. 해치 잡는 게 요거죠. 요거 한번 가보자. 애니멀 컨트롤 한번 가볼게요. 자, 해치 잡는 거 한번 해볼게요. 보통 몇 시부터 몇 시까지 하세요? 보통 8시부터 12시까지 합니다. 그리고 지금 요 곤죽제조기에서 얘는 다 크고 있고, 벌레묵 잘 나오고, 물도 막 그렇게 많이 안 먹죠. 괜찮아요. 이제 마지막 이쪽에 요 물도 좀 가주면 되고, 여기도 여기도 가지고, 여기를 먼저 캐버립시다. 여기를 먼저 정리해서 여기 이제 올 일 없도록 하자. 이게 먼저 캐버려, 얘들아. 자, 소독이 지금 소독하고 있죠? 네, 하고 있으니까
아마 이제 나올 거야. 여기 먼저 캐 얘들아. 이거 다 시켜야겠다. 녹초 탈상기 다 시켜줘요. 지금 산소가 많이 없죠? 여기도 많이 없고. 자, 여기도 좀 캐고. 여기 이제 산소가 내려오긴 하네요. 여기가 지금 숨을 못 쉬어서 이게 좀 아쉬운데. 얘는 끓여가지고 나중에 처리하겠습니다. 이 오염된 물은. 아, 얘 계속 이래. 끝없이 고통받고 있는데요? 얘네 어떻게 해? 더러움, 가벼운 상처. 가벼운 상처가 다들 하나씩 있네? 상처를 좀 치료해줄 사람 어디 없나? 잠깐만, 상처를 얻다 이렇게 좀 치료를 하려면은. 손세정제는 근데 꼭 돌아다니니까. 여기 위치가 괜찮은데. 이거 일단 프린팅 팟 아직 마지막에 내일까지 받아야 되고. 어떻게 해야 될까? 여기도 이제 안 올 거고. 여기를 일단 통기성 타일로 빼버립시다. 그러면은 여기로 이렇게 밑으로 내려갈 거 아니야? 공기가? 여기로 자연스럽게. 자, 일단 여기 다 통기성으로 합시다. 그냥 아예. 그게 조금 더 나을 것 같아요. 그러면 좀 편해질 것 같아요. 그리고 여기도 우선순위 좀 높여봐. 아, 근데 이거 은근히 자원 많이 먹는데 이게 통기성 타일로 다 하면. 아, 근데 이거는 좀 빼긴 빼야 될 것 같아. 이산화탄소는 너무 많아. 그쵸? 이산화탄소 너무 많아. 빼긴 빼야 돼서 여기 일단 합시다. 만듭시다. 그리고 정리 한번. 자, 정리는 4순위로 해서 여기까지 됐어. 여기도 가지고 취소해주고. 자, 기초에서 압축 저장고 좀 더 하고요. 어차피 아래 물이라서. 아니지, 이제 통하잖아. 자, 여기 취소해버릴까? 아니야. 여기 없애. 자, 시방이 이상해. 뭔가 이제 좀 빠지겠죠? 이러면. 자, 자, 그 다음 연구 고급 연소. 자, 잠깐만요. 요거 한번 가봅시다. 식량에서 요거 애니멀 트랩. 아, 이거는 플라스틱이 무조건 필요하네. 아, 그러면은 일단 이 해치는 잡아줍시다. 예. 이 해치 저거를 주긴 하는데, 석탄을 주긴 하는데, 여기 있으면은 자꾸 우리 거 먹어, 음식을. 그러니까 이거 없애주고. 자, 여기도 정리 좀 하라 그러고. 됐어. 트랩 버그 있어서 아직 사용 안 돼요. 아직 못 써요. 참. 복사 붙여넣기 하고. 그 다음에 여기 좀 더 가. 압축 저장고. 됐어. 자, 그리고 여기다가 또 손세정기 하나 갑니다. 자, 그리고 여기에 여기 화장실 하나 갈까? 아니야, 화장실은 무조건 변소에 엿다 놓자. 자, 이산화탄소 이제 좀 빠지겠죠? 아마? 잘 안 빠지네 아직도. 이게 제일 좋은 방법은 그냥 옆으로 이렇게 파버리는 건데, 옆으로 그냥 빼버리는 건데, 옆으로 빼버릴까? 이 물 다 없애버리고. 자, 일단 정리하라고 합시다. 정리하고 녹조 좀 돌리고 석탄도 좀 돌리고. 일단 정리.
자, 그리고 여기도 채굴해주고, 그리고 돌립시다. 왜 안 들어오지? 새 듀플이 올 때가 됐는데? 왜 안 와요? 듀플 버그인가? 다음 거 1.01이었는데? 이상하다. 버그인가? 자, 저 물 좀 가져올게요. 주스만 먹으니까 달아서 안 되겠다. 자, 그 다음 연구는 요거. 여기 뭐지? 폴리머 프레스? 이거 플라스틱 만드는 저건가 보다. 시설인가 보다. 자, 이산화탄소 좀 빠지나 이제? 아직 안 빠지나? 얘도 이따가 물병급수기도 이쪽으로 옮길 수 있겠다. 그럼 수조 좀 빼주자 이따가. 자, 제가 번역기 돌려서 건의했습니다. 아, 그 못 알아들을걸? 번역기 돌려서 건의하면? 이 외국인은, 이 동방에 있는 외국인은 우리에게 뭐라고 하는 것인가? 자기네들도 아마 고민할 거야. 자, 여기도 지금 별 문제 없네요. 요런 데도 다 괜찮고, 여기에 저것도 있고 표백석도 있고, 복사해서 붙여넣기 하고, 여기를 철광석 뭘 건의하는 거지? 자, 그 다음에 여기도 석탄이다. 잠깐만, 이 석탄도 캐주면 좋잖아. 이것도 캐자. 자, 전투 시스템이 빨리 나왔으면 좋겠어. 개발됐으면, 좀 더 발전했으면. 요렇게 여기까지 좀 캐, 얘들아. 이제 염소가 옛날에는 엄청나게 두려운 존재였는데 이제 염소가 전혀 두렵지 않아요, 이제는. 자, 그리고 여기도 산소 녹조 탈산기 하나 가요. 여기도 이제 전기가 필요해요. 전기를 이쪽으로 하나 갑시다. 자, 여기도 기초에서 타일 가지고, 여기도 한 두 줄로 가면 참 좋을 텐데 얘가 지금 점액 폐균이 있어서 여긴 건드리면 안 좋습니다. 시방이 잠자는 거요? 아, 저거. 자, 일단 소독 한번 해주고. 자, 그 다음에 연구, 그 다음 연구는 요거 고급 전력 연구. 이제 거의 다 끝나가네요. 연구가 뭐가 많이 생겼어. 뭡니까 이게? 정제에 있는 건가? 요게 뭐야? 디플레이트 오일을 물에서 저걸 만든다는 건가? 이게 뭐야? 웰캡? 이게 뭐예요? 기름 짜는 거 같이 생겼는데? 물에서 기름을 갖고 가져온다는 건가? 그러면 잠깐만, 이건 또 뭐야? 뭐 생긴 거 하나 있었는데? 정제, 광물 소독기 원래 있었고, 폴리머 프레스, 이건 뭐야? 이거를 이제 페트로리움이라는 거를 플라스틱의 원료로 만들어준대. 오일 리파이너리, 이거는 기름을 갖다가 페트로리움이랑 페트로리움이랑 천연가스를 오일로 바꿔준다는 건데? 페트로리움은 또 뭐야? 아, 오일 간헐천이 있어요. 거기다가 그걸 설치해야 돼요. 아, 진짜요? 아, 그렇게 하는 거구나. 자, 일단 맵을 좀 넓혀 봐야 될 것 같아요. 저 일단 여기 금방 안 될 것 같으니까 저 지금 화장실을 좀 갔다 오겠습니다. 이 사이에 어차피 망할 일도 없고. 자, 켜놓고 갔다 올게요. 애들 좀 일하라 그러고. 시공의 방랑자님, 위트리머님 오랜만에 조공 바칩니다. 오랜만에 조공 바칩니다. 자, 의자 대신 제가 감사의 인사를 전하겠습니다. 자, 요거 아직 좀 많이 남았죠? 여기를 이제 여기 증기간헐천 있으니까 여기를 가려고요. 이제 여기를 가서 증기간헐천을 먹어봅시다. 여기에
뭐야 이거는 염소도 이게 있네? 염소도 간헐천이 있네? 염소 간헐천이 생겼네요. 여기는 지금 오염 안 됐죠? 여기 녹조는 다 우리 거다. 나이스. 게이드. 자, 여기에 이제 요게 돼 있고, 이쪽에 있는 이 염소는 어디다 쓸 데가 없고, 이 염소를 갖다가 광물 소독기를 갈까? 광물 소독기를 가면은 점액 폐균을 다 없애줄 수는 있을 텐데. 네, 구라님 어서오세요. 자, 여기도 일단 요 증기간헐천을 갑시다. 여기를. 여기는 지금 가도 되지. 요쪽 사다리 뚫어요. 사다리 뚫고 수소도 좀 빼줘야 될 것 같은데. 이 수소는 못 빼나? 수소 방을 갈 수도 없고 어디다가 수소를 요쪽으로 좀 뺄까? 자, 일단 연구를 일단 합시다. 연구를 빨리 끝내놓고 나중에 이제 딴 걸 하는 게 제일 이득이겠죠. 여기를 좀 뚫어줘가지고 이 염소를 좀 위로 뺍시다. 여기 공간을 좀 넓혀주는 게 제일 확실하게 효과가 있을 것 같아. 여기를 일단 타일을 좀 갑시다. 타일 좀 가가지고 여기로도 좀 갈 수 있게. 아이고. 듀플 왜 안 나오죠? 이제 나온다. 67초. 듀플은 버그인 것 같은데? 듀플 너무 안 나오지 않아요? 봐봐. 봐봐. 듀플 버그인 거, 버그 맞는 것 같아. 봐봐. 30초, 40초, 30초, 20초. 자. 봐봐. 듀플도 버그 걸린 것 같아. 내 생각에. 프린팅 팟도. 나오네. 자, 버그인 줄 알았는데. 자, 너무 잘 나와서 내가 당황했어. 자, 얘로 갑시다. 얘로. 자, 뽑을게요. 그 다음 5분. 자. 자, 마지막 한 분은 빙고님입니다. 네, 뱀파이어님이랑 구호코님, 흑이님, 봄님은. 자, 수고하셨습니다. 자, 마지막 뱀파이어님이래. 미안해요. 자, 누구였지? 빙고님. 자, 빙고님. 다음번에 또 기회가 있을 거예요. 네. 이거 어차피 계속 하는 거니까. 자, 여기. 자. 너무 당연하다는 듯이 나와가지고 아깝지만 다음번에 또 도전해 주십시오. 자, 여기도 없애주고, 요거 없애주면은 요 밑으로 갈 수 있고. 자, 오해해놓고 민망해질 뻔했다고. 미안해요. 자, 여기를 제 생각에 여기 지금 산소를 가려면은 여기 이렇게 뚫어줘야 될 것 같아. 여기를 이렇게 넓혀가지고 수소랑 염소를 위아래로 빼줍시다. 예. 네, 뱀파이어님 들어가세요. 네. 아쉽게 됐네요. 자, 요거 뭐야 이거 다 더 요러면 안 되지. 자, 그리고 장식도 좀. 자, 여기가 지금 굉장히 미관이 낮죠? 여기 좀 높여주고, 여기도 높여주고. 자, 됐어. 그리고 요 위쪽으로도 좀 갑시다. 자, 산소 미포함 언제 또 할 것 같나요? 한동안은 할 것 같아요. 요 공략을 좀 찍어야 돼서 익혀야 되잖아요. 제가 아무것도 모르면은 제가 알려줄 수가 없어. 일단 제가 이 분야의 전문가가 돼야죠. 저는 그래도 나름 산소 미포함 스트리머 중에 제가 나름 선구자 아닙니까? 그래도 제일 먼저 트위치에서 시작했으니까 그래도 어느 정도 책임감을 가지고 열심히 해야 돼. 근데 여기 증기간헐천 이거 그대로 써도 될 것 같은데요? 그지 않아요? 그냥 이렇게 써도 될 것 같고. 온도가 몇 도야? 온도가 살짝 높죠? 40도. 40도인데 위에 쪽에 아이스 바이옴이 있어요. 이쪽을 좀 뚫어서 온도를 좀 맞춰줄게요. 둘이. 여기 일단 넓혀줍시다. 여기는 넓혀가지고 여기를 점액 폐균만 건드리지 말고. 자, 네, 알겠습니다. 일요일에는 제가 할 수 있겠죠 아마. 자, 일요일에. 그러니까 공략을 찍으려고 그랬는데 그새 패치가 돼버렸어.
자, 여기도 좀 뚫어주고, 여기 뚫어줍시다. 염소도 좀 뚫어줘요, 이제. 여기 뚫어가지고, 여기도 공사하고, 그 다음 연구는 요거 리퀴드 터닝, 요거. 얼마 안 남았죠? 자. 빨리 이 플라스틱을 빨리 한번 가보고 싶다. 여기 석유가 굉장히 밑에 있어요, 밑에 쪽에. 오염된 물. 이쪽은 없고. 야, 이거 좀 맵을 좀 보고 싶다. 아, 근데 맵을 보면은 에러가 나서 맵을 볼 수가 없어. 그리고 녹조는 지금 괜찮고, 소모성 관물도 지금 석탄도 괜찮죠? 개수? 자, 염소간헐천도 가까운데요. 예, 염소간헐천도 바로 여기 있어요. 근데 염소간헐천은 어디다 쓰는 거야? 어떻게 쓰는 거지? 염소 요거는 광물 소독기 돌릴 때 쓰겠죠? 여기다가 아마 기체 방 하나 만들어가지고 광물 소독기 돌릴 것 같아요. 여기다가 제 생각에 염소를 요 밑으로 아예 빼버리면은 광물 소독기 만들 수 있을 것 같아. 근데 여기 수소가 너무 많죠? 수소를 좀 뺐으면 좋겠다. 수소를 좀 빼자. 빼가지고 발전기를 하나 만듭시다. 여기를 아예 그 뭐야 자가 이쪽 전력 시스템을 따로 만들게요. 이쪽이랑 이쪽이랑 이 뭐라 그래 그 나눠줍시다 구역을. 자, 일단은 여기다가 그러면은 배터리를 좀 지어요. 배터리를 하나 둘 세 개 정도 짓고 여기다 수소 발전기를 하나 만들죠. 여기다가 자 발전기 어딨어? 수소 발전기 어딨어? 여기 있지. 요거 자 이거 가지고 얘는 한 이쯤에 가줍시다. 자 그리고 수동 발전기도 요 밑으로 2개 가줘요. 자 그래서 전기를 따로 전력 시스템 따로 구축해 줄게요. 됐어. 자 M님 어서 오세요. 네, 여기를 따로 발전을 해주죠. 네, 이렇게 해가지고 여기 합선 나니까 철거해서 전선을 여기서 여기까지 철거해. 됐어. 자 됐어. 그 다음에 전기를 여기 이렇게 이어. 자 이렇게 해서 우선순위를 좀 높여줍니다. 여기 수소를 좀 빼줘야겠어요. 왜냐면 수소가 너무 많아. 너무 많아서 산소가 안 차 지금. 일단 있는 거라도 좀 뺍시다. 염소야 뭐 밑으로 내려도 된다 쳐도 수소가 이산화탄소는 그렇게 많이 안 나와서 여기 괜찮은 것 같아. 네, 아 다주님도 어서 오세요. 아 이거 오랜만이죠. 예. 자 여기 지금 이산화탄소 지금 터져 죽을라 그러네. 시방이 왜 이래? 자, 정신 차려, 얘들아. 자, 죽으면 안 돼. 호칸이 병 걸렸다고? 잠깐만. 애들이 지금 가벼운 병이 몇 개 있는데 손세정제를 딴 데로 옮깁시다. 손세정제를 이쪽으로 가고요. 제 생각에 여기다가 의료침대 일로 가고요. 의료침대 일로 갑시다. 자, 의료침대 일로 가고 이 제약 요것도 하나 만들어 볼게요. 자 이거 그 약 만드는 곳이거든. 약도 하나 만들어 봅시다. 여기다가 하고 손세정제를 하나는 이쪽으로 가자. 여기 좀 위치가 그런데? 아 위치가 너무 그지 같은데 이게? 손세정제 가기가 갈 위치가 없네. 얘를 어디로 가지? 자 일단 의료침대 일단 혹하니 아픈 애들 좀 자, 돌려주고 자원 부족해. 이거는 어쩔 수 없고 이거는 곤죽이니까. 자 그다음에 그러면은 빈 캔버스를 여기다 놓고 이걸 걸작을 아니 걸작이라서 이거 없애기 좀 그런데. 예, 수현님 어서 오세요. 자 이거 좀 없애봐. 이거 없앱시다. 이거 없애고 여기다가 손세정제 가자. 아니야 이거 없애지 말자. 그냥 없애지 말고 그냥 이렇게 냅둡시다. 자 그리고 그 다음으로 아픈 애가 누구야 또. 근데 여기 의료침대가 여기가 호흡이 안 되는 구역이라서 문제가 이게 좀 그러네. 저녁 뭐 드셨나요? 오늘 저녁은 저기 닭강정 사가지고 밥이랑 먹었어요. 장 보러 왔는데 닭강정 할인하더라고 한 팩. 그래가지고 자 그 다음 아픈 애가 누가 있죠? 자 한번 볼까요? 더러움 숨을 참다. 더러움 샤워기를 좀 가야겠는데 어디다가? 샤워 시설을 요런 데에 샤워 시설 가면 딱이지 않나? 얘는 또 왜 요런 데서 자? 자 지방이 지금 무한의 치쿠염이 걸려가지고 호칸이 다쳤어.
더러움, 새 친구, 샤워가 필요함. 아 이거 잠깐만, 이거를 그러면은 일단 더러움이 일단 병을 유발하지는 않으니까 샤워기는 좀 이따 갑시다. 자, 그리고 수소 발전기 일단 돌려줄게요. 자, 수소 발전을 돌려서 여기 위로, 여기 지금 점액팩은 없지. 여기 위를 수소 발전을 합시다. 여기서. 자, 보세요. 의료 침대에 누웠는데 숨 못 쉬어서 죽는다고? 아, 여기가 일단 빨리 이 물을 좀 내려줄까? 그러면 물을 아래로 내리면 사실 괜찮을 텐데. 여기 좀 아래로 내려서 여기 하나 뚫어보자. 자, 만약 한 명 죽으면 다시 신청할 수 있나요? 당연하죠. 그거는. 근데 잘 안 죽을걸? 자, 사다리. 바로 죽겠다. 말이 끝나기가 무섭게 죽을라 그러네. 그리고 여기 없애줘. 됐어. 어디 기면증인가? 왜 이렇게 애들이 잠을 많이 자? 그래서 이러면 이제 이산화탄소 내려오죠? 조금씩. 자, 바로 보내버릴 거. 말이 끝나기 무섭게. 이산화탄소 일단 내려오고 있고요. 자, 이게 요거 때문에 그런가? 봐봐, 시방이는 뭘 해도 다 돌리는 거야. 잠을 자도 돌리고, 뭘 해도 돌리고. 플라시보, 비타민. 비타민은 석탄이랑 연고 백합봇이 필요하고, 이게 이뮨 부스터. 그래서 면역력을 증가시킨대요. 비타민을 먹으면. 자, 그리고 얘는 플라시보 이펙트만 주고, 모든 그 아픈 거에 역할을 하나봐. 플라시보를 좀 만들어 볼래? 얘들아? 근데 이게 모래가 좀 필요하구나. 물도 필요하고. 이거 만들면 어떻게 되는 거지? 만들면 먹나? 계속 먹나 그냥? 근데 물 엄청 먹는데 이게? 물을 바로 먹나요? 요거를? 됐다. 만들었다. 먹었어. 아니 안 먹었어. 안 먹네. 계속 만들긴 만드는데 이거 어떻게 쓰는 건지 잘 모르겠네. 플라시보 약이라는 게 모래에 물려서 반죽한 거 주는 거야. 가짜약. 우리 플라시보 이펙트라 그러잖아. 가짜 약을 먹어도 약인 줄 알고 낫는 걸 플라시보 이펙트라 그러잖아요. 그쵸? 자, 가짜 약이죠 저거. 그리고 자, 이제 그 다음에 뭡니까? 요거. 자, 배관 들어가서 어디 갔어? 기체 펌프 어디 있어? 연구 안 됐네? 기체 연구 안 됐나? 아닌데? 기체 연구 됐을 텐데? 배관. 기체 필터 어디 갔죠? 통풍으로 갔나? 여기로 갔구나. 여기 나가고, 자, 가스 필터 가고, 자, 그 다음에 가스관 연결해서 그리고 나머지는 그냥 일로 쏘고. 됐어. 그리고 전기 연결해주고. 자, 이렇게 해서 일단 수소 좀 빼줍시다. 우선순위 좀 높일게요. 여기 일단 수소를 빼야 여기에 산소가 찰 것 같아. 그 자리에 이제 수소가 너무 많죠. 자. 야, 이제 이거 관도 이제 철광석이 든다. 원래 이거 철 안 들었잖아요. 요 관 요거 아니네, 사암인데? 철광석이 어디 들었던 거지 그럼? 전선. 그리고 요 증기관열천 생각보다 증기가 조금 나오는 것 같은데? 자, 그 다음에 타일 좀 가지고요. 여기 일단 수소부터 빼줄게요. 어떻게든. 자, 일단 가스를 가스 되게 많다. 텅스텐, 탄소, 수소. 자, 수소 일단 빼줍시다. 수소. 여기 위에 쌓인 거 깔끔하게 빼주죠. 싹 다. 증기간헐천은 2개는 있어야 안정적인 것 같아요. 하나로는 많이 작동 안 할 것 같은데요, 제 생각에. 물 양이 얼마 안 될 것 같은데.
근데 그렇다고 이제 딴 데 증기관우청 어디인지도 모르겠어. 아래로 파야겠죠 어쨌든 이제는. 자 이제 아래로 내려갈 준비하고 이쪽에 있는 녹조도 좀 캐줄 준비합시다. 여기도 녹조 가야죠. 자 여기도 수소 가지고 여기 염소는 일단 냅두고 자 일단은 이 수소부터 빼게 좀 기다립시다. 자 여기 정리 좀 해주고 자 그 다음에 여기다가 자, 압축 저장고 네, 드볼님 어서와요. 기름이 추가할 때는 석유 추가됐어요. 자. 일단 물을 산소 가면서부터 장난 아니겠다. 애들 다친 애들은 없나 이제? 여기 세컨드 플레이 좀 다쳤네? 세컨드 플레이 좀 일로 와봐. 혹한 쟤는 무조건 자는 거고 혹한 세컨드 플랜도 좀 체력 좀 채우고 자 또 다친 애들 있으면은 에일 캡틴도 좀 다쳤네. 자 그 다음 연구는 요거 가요. 자 세컨드 플랜 그 다음에 에일 캡틴도 좀 다쳤죠? 자 피 좀 채워주고 자, 물병급수기는 연결된 뿌리로 물을 뽑나 보네요. 예 맞아요 여기서 뽑습니다. 자 이거 없애주고 요 물병급수기도 옮겨주겠습니다. 이제 위치를 야 아파 이거 봐 꽁꽁 싸맸어 지금. 나머지는 이제 시방이가 조금 아픈가? 아니네요 별로 안 아프네요. 얘가 조금 아프죠? 예, 가벼운 상처 침대에 도달할 수 없음. 네, 좀 치료해주고 피가 더 많이 나는 것 같은데? 숨을 참고 있어. 일단 풀어줘봐. 피 차고 자 그래서 다시 누워. 자 얼마나 아프면 인장치 뿌린다고? 동안이 어느 게임이든 대도시를 잘 만드는 것 같아요. 아 이런 거 막 만들고 건설하고 이런 걸 좀 좋아하긴 해요. 예. 건설 원래 시뮬레이션의 제일 대표적인 장르가 항상 건설 시뮬레이션이잖아요. 전략 시뮬레이션이랑. 야 여기 근데 의료 침대 여기 있다가 더 죽겠다 야 이거 여기 주지 말자. 안 되겠다 이거. 안 되겠어 안 돼. 더 아픈 것 같아 여기 누워 있으면 골병 들어요. 안 돼 안 돼. 여기 다 죽겠다 야. 다 죽겠다 다. 일단 수소 좀 빼. 수소 아직도 안 빠졌니? 얼마나 빠졌어? 수소 많이 빠졌죠? 자 이제 수소 거의 다 빠졌기 때문에 요쪽에 요 밑에 있는 수소도 또 빼주도록 하겠습니다. 요 위쪽에 이제 증기간헐천도 뚫어줘야 되고 자 여기 한번 녹소 탈산기를 잠깐 틀어주면 어떨까요? 아 주변에다가 탈산기를 여기는 좀 있긴 한데 자 일단 우선순위를 좀 높이고 자 근데 이게 슬슬 요 식량이 좀 모자라진다? 자, 식량 좀 더 갈게요. 자 재배 타일 군주들 재배대 요 정도만 더 가자. 식량 좀 더 가고 그리고 여기에다 그냥 저걸 갈까? 안녕하세요. 업데이트 버전을 하려면 어떻게 해야 되나요? 저거 까셔야 돼요. 뭐야 업데이트 베타 참여하셔야 돼요. 베타 참여 누르시면 됩니다. 여기에